কালীগঞ্জ চুর ধরা পড়ছে এগু। ট্রাক চুরি, আস্তাটা ট্রাক খুলিয়া ফালাইছে। এগু না, দুগু ধরা পড়ছে। ও মালিক। আপনার বাড়ি কোন জায়গায়? ভৈরব থাকি গাড়ি লইয়া আইছে, ও কাফিরর ভাই। ও দুগু কাফিরর ভাই, তাইন আস্তাটা ট্রাক খুলিলছে, 3 টনা ট্রাক। ও চুর। তোমরা চুরির গাড়ি তো কাম করো, ইয়ারি, না নি? ওরা তোর বাড়ি কুনো বা? ও কার বাড়ি? হ্যাঁ? তাকো কুনো? আমরা আজকে আইছি। তোর বেটা বেইমানি মাতিস না, দুনার ছুটে ঠিক অইবে না। দুনার ছুটে খাইবে রে, আরো হাছা কথা বার করবে। 2টা বাজে লইছে। ও ভৈরব থাকি লইছে, ভৈরব থাকি। কালীগঞ্জ ব্রিজর পাশে আইজ 4 দিন ধরি তারা আইন না, ভৈরব থাকি ট্রাক আইন না, তারা ওখানো কাটের, কাইট্টা আর ইয়ে করে, ভাঙ্গে খান খান করে। ও পিক আপ ওখান আনছে, ওটা হকলতা বইরা লইয়া যাইবার লাগি। ওই দেখো, ওই লগে আর ইঞ্জিনিয়ার কারবারি, তারা চত্বর থাকি আইছে ইঞ্জিনিয়ার। আর ওই লগে আসল কারবারি। 3 দিন ধরি।